아우. 아우. 정신 차려봐. 예. 안녕하세요, 어머니. 네, 안녕하세요. 아, 어디 아프신 거예요? 트름으로 3개월째 지금 이렇게 시달리고 있습니다. 너무 힘들어 보는 게 그래서 그래요. 밥을 앉아서 편하게 먹. 이해가 안 돼. 저도 의사 장난하는 거죠. 내가 이렇게 들어가니까 장난하는 거야, 사람들이. 무슨 장난을 이런 식으로 하겠어요. 더 심한 것 같아요, 지금. 위 자체는 괜찮으세요. 눈으로는 지금 큰 이상, 기술적으로 보일 만한 소견은 없으셔서. 정신 차려봐. 사장님, 네. 오늘 치료받는 사이에 촬영 안 하시네요? 한방에서 얘기하는 신경성의 화병이에요. 오랫동안 뭐 시집살이 했다든지 아니면 주변 환경에서 뭐 장사를 하면서 받은 스트레스를 쌓아두는 편이죠. 5년, 10년 이게 흐르면서 병이 되죠. 나는 잘 될 줄 알아. 잘 되려고 한 건데 왜 코로나가 터지고 주식이 막 파동을 치고 내려가고 이러니까 무서웠죠. 겁나죠. 완전 다 내 자신이 다 나와버린 것 같아. 처음엔 가슴이 다 벌렁벌렁 막 완전 매일같이 내가 불안 초조해 막 완전 감당이 안 됐어요.
울지 마. 울지 마. 우선은 제일 중요한 거는 사실은 내가 좀 많이 불안하지만 자세가 조금 펴지셔야 돼. 눈 감으셔도 좋아요. 눈 감고 편안하게 한번 숨을 자연 호흡으로 천천히 들이쉬고 들쑥 말씀을 천천히 한번 해보세요. 하나